버블링이 우동 있어서 손을 닦고요. 거기에 넣으려고 가져온 거. 근데 버섯 순대. 살 순대로 먹고 있어. 아니야? 이거야. 그래. 그럼 너무 큰 거 아니?
나만 나오는 게 멋있어. 너무 깜깜하다. 멋있는 장면이에요. 열기가 올라오니까 괜찮은 거긴 해. 고구마 냄새 나는 것 같아서 좀 그냥 잘 바꿔줘야겠다. 근데 한 20분 익어야 될 거야. 핏이 엄청 많으니까. 이 새끼도 진짜 빙신 같아. 나쁘지 않아. 내가 지금 아쉬운 대로 나무 나는 거라.